나는 너가 1시간 정도밖에 못, 1시간 있다가 바로 팬티를 갈아입어야 되기 때문에 아깝다는 거야. 어? 오염됐잖아. 안 씻은 상태로 팬티 갈아입었는데 샤워하고 나서 다시 그 팬티 입으면 되겠어? 아니 이거 오염됐단 말이야. 이거 오염됐단 말이야. 괜찮지? 그만해. 그만 말해. 이거 뭐 있는데. 이거 신나고 떨어지는 건데. 다른 것도 그런 색이면 괜찮은데. 걔는 하얀색이, 색깔이 밝은 색이라 보이는 거야. 어두운 색은 잘 안 보이지. 그 물든 거라니까? 이거 똥물인데. 흰색이 물 들었어. 똥색으로. 이거 진짜 똥물인 거 같은데. 아이고 몰라. 어떡해. 야, 절대 하기 싫어. 빨리 바지 입어. 너 운동 소리 적당히 해. 밖에 못 입겠어. 너무 가지고. 어떻게 해야 돼? 근데 이거 팬티 아니야. 그거 안 마른 거야. 갖고 와. 갖고 와서 갈아입으라고. 팬티 갖고 오라고. 문 닫고 찾아. 한방문 하자. 이러놓고 가지 말고 문 닫아. 냄새 들어가니까. 금방 문 닫으라 했지? 나 방금 내가 말했는데 열고 갔지? 야! 새끼가 진짜 방금 말했더니 열고 가? 추워서 환기도 못 시키는데 밤에는. 불 끄고 나와. 아가야, 아빠요. 무슨 아빠요?